भाइयों और बहनों, आप इस गर्मी में मेरी बात सुनने आए, इसके लिए मैं बहुत आभारी हूं। సోదర సోదరీమణులారా, ఇంత ఎండ వేడిది తలుగుతున్నప్పటికీ కూడా నా ప్రసంగం వినడానికి, నా సభా సమావేశం జయప్రదం చేయడానికి మీరందరూ వచ్చినందుకు మీకు అందరికీ హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తున్నా। ये लड़ाई दोराला तेलंगाना और प्रजाला तेलंगाना के बीच में है। ఈ ఎన్నిక నియంతృత్వ పాలనకు, దొరల తెలంగాణకు ఒకవైపు, ప్రజాస్వామ్య ప్రజాయుత ప్రజా పాలనకి ఇంకో వైపు జరగబోతున్నటువంటి ఎన్నికగా నేను పరిగణిస్తున్నా అని చెప్పి అంటున్నారు। आपने प्रजाला तेलंगाना का सपना देखा था, पता लगा दोराला तेलंगाना हो गया। మీరు ప్రజాస్వామ్య ప్రజా తెలంగాణ కావాలని కోరుకున్నారు, కానీ వాళ్ళు వచ్చింది ఏంటి? ఒక నియంత్రిత దొరల తెలంగాణ వచ్చింది। దీన్ని సహిద్దామా, ఆలోచించండి అని చెప్పి అంటున్నారు। आपने सोचा था जनता का राज होगा, तेलंगाना मिला और फिर आपने देखा एक परिवार का राज हो गया। మీరు భావించిండ్రు ప్రజాస్వామ్య ప్రజా పాలన వస్తుందని చెప్పని, ఒక సామాజిక ప్రభుత్వం ఏర్పడుతుందని, కానీ వాళ్ళు ఏర్పడేది ఏంటి? ఒక రాచరికం, ఒక దొరల తెలంగాణ, ఒక కుటుంబ పాలన తెలంగాణలో రాజ్యం ఏలుతుంది। దయచేసి గమనించండి అని చెప్పి అంటున్నారు। स्टेट का जो पूरा धन है, चाहे वो जमीन हो, रेत हो, शराब हो, सारा का सारा पैसा एक परिवार के कंट्रोल में है। వీళ్ళ రాష్ట్రంలో అటు భూ కబ్జాలే కానివ్వండి, మైనింగ్ మాఫియా కానివ్వండి, లిక్కర్ మాఫియా కానివ్వండి, మానివ్వండి, ఇదంతా కేవలం ఒక కుటుంబం ఆధిపత్యం, కుటుంబం జేబులోకి పోతుందని చెప్పని మనం చేస్తున్నామని చెప్పి అంటున్నారు। हजारों करोड़ रुपए बन रहे हैं, मगर यहां आपकी शुगर फैक्ट्री बंद पड़ी हुई है। వీళ్ళ ప్రభుత్వానికి వేల కోట్ల రూపాయల పన్నులు చెల్లిస్తున్నాం। ఆ ఉమ్మడి రాష్ట్రంలో కాంగ్రెస్ ప్రభుత్వం ఆరంభింపజేయబడ్డటువంటి ఒక చక్కెర కర్మాగారం ప్రైవేట్ రంగంలో ఉన్నటువంటి పాలన ఏదైతుందో ప్రభుత్వ రంగంలో దాన్ని చేస్తామని చెప్పని ఉన్న చక్కెర ఫ్యాక్టరీని తెలంగాణ ప్రభుత్వం మూసివేసింది। हमारी सरकार आएगी तो इस शुगर फैक्ट्री का रिवाइवल का काम हम करेंगे आपके लिए। తెలంగాణ ప్రభుత్వం కాంగ్రెస్ ప్రభుత్వం ఏర్పడడంతోనే మా మొట్టమొదటి కార్యక్రమం వరి ధాన్యాన్ని ప్రత్యామ్నాయంగా చక్కెర ఉత్పత్తిని ప్రోత్సహించే విధంగా రాష్ట్రంలో ఉన్న 3 చక్కెర కర్మాగారాలు, మన ముత్యంపేటతో పాటు బోధనే కానివ్వండి, మున్బోజిపల్లె కానీ చక్కెర కర్మాగారాలన్నీ కూడా పునఃప్రారంభించి రైతాంగానికి అండగా నిలబడుతుందని చెప్పని మేము మనవి చేసుకుంటున్నాం। और टर्मरिक के लिए आपको 12,000 से 15,000 रुपए पर प्रति क्विंटल दिलवाएंगे। వీళ్ళ పసుపు ఏదైతుందో ఒకప్పుడు ఒక క్వింటల్ పసుపు అమ్మితే తులం బంగారం వస్తుండే, మా ఆడబిడ్డల పెళ్లికి తోడ్పడుతుండే। ఇవాళ ఏమైపోయింది? తులం బంగారం 60,000 అయితే పసుపు ఏదైతుందో 6,000 క్వింటల్కి వచ్చింది। రేపు రాష్ట్రంలో కాంగ్రెస్ ప్రభుత్వం ఏర్పడడంతోనే క్వింటల్ పసుపు 12,000 నుండి 15,000 రూపాయల క్వింటల్ ధాన్యం ధర కల్పించాలి లక్ష్యం అని చెప్పి అంటున్నారు। और जो भी आप उगाओगे एमएसपी से 500 रुपए प्रति क्विंटल ज्यादा आपको मिलेगा तेलंगाना में। మరి ఏ విధంగా వరి ధాన్యానికి మద్దతు ధరకు అదనంగా 500 రూపాయల క్వింటల్ కల్పించాలని చెప్పని రాహుల్ గాంధీ గారు ఏదైతే వారు వరంగల్ డిక్లరేషన్ పేర్కొన్నారో, వ్యవసాయ ఉత్పత్తులకు అన్నింటికి కూడా అదనపు మద్దతు ధరకు 500 రూపాయలు కల్పించడానికి ఆలోచిస్తామని చెప్పి పేర్కొంటున్నాం। भाइयों और बहनों, आप जानते हो कि मेरा आपके साथ राजनीतिक रिश्ता नहीं है। మనకున్నది రాజకీయ అనుబంధం కాదు, మనకున్నది ఏదైతుందో ప్రేమ, ఆదరాభిమానాల సోదర బాంధవ్యం। ఆడబిడ్డలతో మాకున్నది ఆడబిడ్డల బాంధవ్యం। వీళ్ళు ఆనాడు ఇందిరమ్మ తల్లి 77, 78లో కాంగ్రెస్ జగిత్యాలకు వచ్చి జగిత్యాల జైతల యాత్రను ఆరంభింపజేసి గాంధీ గారు। मेरा आपके साथ मोहब्बत का रिश्ता है, पारिवारिक रिश्ता है। కుటుంబ పరంగా
మనకున్నటువంటి ఆత్మాభిమాన్యం ఇస్తా అని చెప్తున్నా నేను. और ये रिश्ता मेरे साथ नहीं शुरू हुआ, ये सालों पुराना रिश्ता है. ఈ అనుబంధం నాతోనే ఏర్పడ్డది కాదు, దశాబ్దాల తరబడి మా కుటుంబానికి కాంగ్రెస్ పార్టీకి మీతో ఏర్పడ్డ ఒక అనుబంధం ఇది అని చెప్పని పేర్కొంటున్నారు. मैं तेलंगाना आ रहा था और मैंने अपनी बहन से कहा कि तुम मेरे साथ तेलंगाना चलो. నేను తెలంగాణలో ఎన్నికల ప్రచార కార్యక్రమానికి వస్తూ మా సోదరు ప్రియాంక గాంధీ గారికి మీరు కూడా నాతో ఎన్నికల ప్రచార కార్యక్రమం రావాలని చెప్పని ఆహ్వానించడం జరిగింది. मैंने उससे कहा, उसने मुझे कहा कि नहीं, मेरा प्रोग्राम बाद में है. నేను ప్రస్తుతానికి ఆరంభంగా వస్తున్నా, మళ్ళీ దీన్ని కొనసాగింపు ఏదైతుందో నా కార్యక్రమం తదుపరి కొనసాగుతుందని చెప్పని మా సోదరి ప్రియాంక గాంధీ గారు పేర్కొన్నారు. और मैंने प्रियंका को कहा, देखो तेलंगाना के साथ हमारा परिवार का रिश्ता है, इसलिए पहली मीटिंग में तुम मेरे साथ चलोगी. మన తెలంగాణతో మనకున్నది కేవలం రాజకీయ అనుబంధం కాదు, ప్రేమ, ఆదర అభిమానాలు, కుటుంబ అభిమానం. ఈ మొదటి మీటింగ్ ఏదైతే మీరు నాతో వచ్చి ఈ కార్యక్రమంలో పాల్గొనాలని చెప్పి నేను పేర్కొనడం జరిగింది. ये मेरा और तुम्हारा रिश्ता नहीं है, ये इंदिरा गांधी जी का, राजीव गांधी जी का, सोनिया गांधी जी का, जवाहरलाल नेहरू का रिश्ता है. ఈ అనుబంధం నాతో నీతోనే కాదు, మన తరతరాలు పండిట్ జవహర్లాల్ నెహ్రూ తాత గారి నుండి, ఇందిరమ్మ గారి నుండి, మన తండ్రి గారైన రాజీవ్ గాంధీ గారి నుండి మన ఈ అనుబంధం ఏర్పడ్డది. ఈ అనుబంధాన్ని కొనసాగిస్తున్నాం తెలంగాణ ప్రాంతంతో అని చెప్పి మనం చేస్తున్నారు. तो मुझे यहां आकर बहुत खुशी होती है. నాకు ఇక్కడికి వచ్చి చాలా సంతోషమైంది. आज यहाँ पे आपने मुझे डोसा पकाना भी सिखा दिया. నాకు ఇవాళ ఇక్కడికి రావటం ఏదైతుందో, ఇక్కడ రోడ్ సైడ్ ఉన్నటువంటి యొక్క ఉపాధి పొందుతున్నటువంటి ఒక చిన్న వ్యాపారస్తులు నాకు టిఫిన్ చేపిస్తా అని చెప్పని నాతోనే దోశ వేపించి తినిపించిండ్రు. तो मैं आपको 2-3 चीजें कहना चाहता हूं. నేను మీకు 2-3 విషయాలు చెప్పదలుచుకున్నా. सबसे पहली बात, बीजेपी, बीआरएस और एमआईएम एक है. మొట్టమొదటి విషయము, వీళ్ళు మన ప్రత్యర్థులు అయినటువంటి ఒక భారతీయ జనతా పార్టీ కానీ, భారతీయ రాష్ట్ర సమితి కానీ, ఎంఐఎంఏ కానివ్వండి గాక, ఈ మూడు కూడా ఒకే కూటమి. దయచేసి అది గమనించండి. ये एक साथ काम करते हैं. ఇదంతా ఒకసారి వీళ్ళు ఆలోచన చేస్తారు. చీకటి ఒప్పందం. दिल्ली में बीआरएस बीजेपी की मदद करती है. వీళ్ళ కేంద్రంలో బీఆర్ఎస్ తెలంగాణ పార్టీ, కేంద్రంలో ఎన్డీఏ భారతీయ జనతా పార్టీ మోడీ గారికి మద్దతు చేస్తుంది. लोकसभा में बीआरएस पूरा समर्थन देती है बीजेपी को. వీళ్ళ కేంద్రంలో పార్లమెంట్ లో తెలంగాణ పార్టీ కేసీఆర్ గారు ఏదైతుందో ఎన్డీఏ ప్రవేశపెట్టిన బిల్లులకు అన్నింటికి మద్దతు తెలుపుతారు. और तेलंगाना में बीजेपी और एमआईएम बीआरएस को मदद करते हैं. తెలంగాణలో వీళ్ళ పరోక్షంగా ఏదైతే బీజేపీ కానీ ఎంఐఎం కానివ్వండి కాక ఏ విధంగా బీఆర్ఎస్ గెలిపించాలంటే ఒక కుట్రపూరితంగా వాళ్ళ ఆలోచన కొనసాగుతుంది. आप देखिए, मैं बीजेपी से लड़ता हूं, मेरे ऊपर 24-25 केस हैं. నేను బీజేపీతో పోరాటం చేస్తున్నా. ఒక మద్దతుతో రాజకీయ పార్టీపై నా జీవితకాలం ఈ పోరాటం కొనసాగుతుందని చెప్పి మనం చేస్తున్నా. मेरी लोकसभा की मेंबरशिप रद्द कर दी. నా పార్లమెంట్ సభ్యత్వాన్ని కుట్రతో రద్దు చేసిండ్రు. मेरा घर छीन लिया. నా ఇల్లు వాకిలు ఏదైతుందో బలవంతాన్ని లాక్కొని ఏంటి వేసిండ్రు. जब वो मेरा घर ले रहे थे, मुझे अच्छा लगा. ఎప్పుడైతే నా అధికారిక నివాస గృహాన్ని బలవంతాన్ని లాక్కొని నన్ను ఇంటి నుండి వెళ్ళగొట్టాయి ప్రయత్నం చేసిండ్రు, నాకు ఒక విధంగా సంతోషం అనిపించింది. मैंने खुशी से घर दे दिया. ले आओ अपना घर, ले जाओ इसको उठा के. నేను ప్రజల కొరకు ఎంపికైన పార్లమెంట్ సభ్యత్వం పోయినాడు బాధపడిన వాడిని ఈ ఇంటి కొంత బాధపడతానా? తీసుకో. मुझे कोई घर की जरूरत नहीं है. मेरा घर पूरा हिंदुस्तान है. నా ఇల్లు కేవలం ఒక గృహం కాదు, యావత్ భారతదేశ ప్రజల హృదయాలు నా ఇల్లు, నా గృహం అని చెప్పి మనం చెప్తున్నా. मेरा घर तेलंगाना के हर गांव में है, हर शहर में है. నా ఇల్లు తెలంగాణ ప్రాంత, తెలంగాణ రాష్ట్ర ప్రతి నిరుపేద గుండెలో, హృదయాల్లో నిలిచి ఉంది. ले जाओ उठा के मेरा घर. नहीं चाहिए तुम्हारा घर.
నాకు మీ ఇల్లు అవసరం లేదు. నా ప్రజల హృదయాల్లో స్థానాలు కావాలి. నా ప్రజల హృదయాల్లో నాకు ఇల్లు కావాలి. దానికోసం ఏదైతుందో ఏ త్యాగానికైనా సిద్ధంగా ఉంటా అని చెప్పి మనం చేస్తున్నా. जहां भी हम चुनाव लड़ते हैं, महाराष्ट्र हो, राजस्थान हो, असम हो, वहां पे बीजेपी की मदद करने के लिए एमआईएम अपने कैंडिडेट खड़े कर देती है. మేము ఎక్కడ ఎన్నిక పోటీ చేసినా అది మహారాష్ట్ర కానీ రాజస్థాన్ కానీ ఇతర ఏ రాష్ట్రమైనా కానీ నార్త్ ఇండియాలో ఏ విధంగా బీజేపీ గెలుపు తోడ్పడాలని చెప్పని ఎంఐఎం ఎన్నికల్లో పోటీ చేస్తుంది. तो भाइयों और बहनों, ये तीनों मिले हुए हैं और इनका लक्ष्य आपका जो धन है आपसे छीनने का है. వాళ్ళ లక్ష్యం ఏదైతుందో